ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ ބައްދަލުކޮށްލިން. މި ގެނެސްދެމުން ގެންދާ ވާހަކަ ފޮނިކަރުނަ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. ފަލަކު އަދިވެސް އިނީ އާފާގުގެ ކަކޫގަ ބޯޖަހާލައިގެން ކުރިމަތީގަ އިށީނދެލައިގެން ރޮމުން ވާހަކަ ދައްކަމުން ގެންދަނީ. އާދެ، ވާހަކައިގެން ކުރިޔަށް ދާނަން. ފަލްކީގެ މަޑުމަޑު އަދި އުފުލިފައިވާ މޭގެ ތެރޭގައި ތެޅިތެޅި އޮތް ހިތުން ޖަހާ ވިންދުގެ އަސަރުތައް އާފާގު ފަޔަށް އިހްސާސް ކުރެވެމުން ދޭ. ކެތްކުރުމުގެ ވޭނީ އަސަރުން އާފާގުގެ މޫނުމަތިވަނީ ރަތްވެފައި. އަދި ދޫވަނީ މަންމަން ވެފައި. އަނެއްކާވެސް ކުއްލިއަކަށް ފަލްކީ އިސް އުފުލާލާފައި އަލިފާން ރާގުގައި ބުނެފިއޭ. އަޅުގަނޑު ހަމަ ރަނގަޅަށް ހަނދާން ނެތުނީ. ކަލާއަކީ ފިރިހެނެއް. އަނިޔާވެރި ގޮތްދޫނުކުރާ ފިރިހެނެއް. އަޅުގަނޑު އެތެރެއަށް ވަނީ ކަލާގެ ސިފައިގެ މަތިން ހަނދާން ނެތިގެން. އަދި ކަލެއަކީ ފުރިހަމަ އިންސާނެއް ކަމުގައި ހީކޮށް. މިހެން ބުނެފައި އޭނާ ކުއްލިއަކަށް އާފާގުގެ ފައިން ދޫކޮށްލާފައި ދުރަށް ޖެހުނެ. މިހާރު އޭނާ ދޫލަމަތީގައި އިށީނދެލައިގެން އިން ގޮތުން ހީވަނީ ސަލާން ޖަހާ މީހަކު ގޮތެއް ފޮތެއް ނެތް ގޮތެއްގައި އިސްތަށިގަނޑު ހާވާލައިގެން އިންހެނެއް. އޭނާގެ އިސްތަށިގަނޑު ވަނީ މޫނުމައްޗަށް ހާވާލައިފައި. ރޮއެ ރޮއެ އެ ރީތި ދެލޯ ވަނީ ފާރުވެފައި. އޭނާގެ ރަތްކުލަ ގަދަ ދެ ތުންފަތް ވަނީ ތަތްތެޅިފައި. މޫނުމަތީގައި ވަނީ ތަންތަންގަނޑު ރަތްވެފައި. އަދި ނޭފަތް ވަނީ ރުޅީގެ ހުޅުގަނޑު ފަޅައިގެން ގޮސްފައި ކަހަލައެއް. އޭނާގެ ލިބާހުގެ އަނެއް އަތުން އޭނާގެ މޫނާ ލޯ ސާފުކޮށްލުމަށްފަހު އަނެއްކާވެސް ފެށިއޭ. ކަލާ އަބަދުވެސް އެދިލެއްވީ އަޅުގަނޑަކީ އަންހެނަކަށް ވާތީ، އަބަދުމެ ކަލާގެ ކުރިމަތީގައި ގުދަން އޮތުމަށް. ކަލާގެ ކުރިމަތީގައި ސަޖިދައަށް ތިރިވުމަށް. އަޅުގަނޑު ހަމައެކަނި އަޅުގަނޑު ބަލިވީ ކަމަށް ގަބޫލުކުރަނީއެކޭ ނޫން. އަދި ކީއްތަ އެތައް އެތައް ފަހަރަކު އަތާ އަތްޖޯޑުކޮށް ސަލާމް ވެސް ޖަހައިފިން. އަޅުގަނޑު ކަލާއަށް އާދޭސް ކުރަން. މާތް މަނިކުފާނު، އަޅުގަނޑު ވަނީ މަނިކުފާނުގެ ލޯބީގަ ބަނދެވިފަ. މަނިކުފާނު، އަޅުގަނޑާ މެދު އެއްވެސް ފަރުވާލެއް ނެތްކަމުގަ ވަނީނަމަ، އަޅުގަނޑު ވާނީ މަރު. ކޮންމެހެން އަޅުގަނޑަށް ތިފަދަ އަނިޔާއެއް ނުކުރައްވާ. އަޅުގަނޑުގެ ދެދުނިޔެ ވަނީ މަނިކުފާނާ ގުޅިފަ. އަޅުގަނޑަށް މަނިކުފާނު ބޭނުން. އަޅުގަނޑަށް މަނިކުފާނުގެ ފައިތިލާގެ ދަށުން ޖާގަ ދެއްވާ. މަރަކަށް ނުވާ މަރަކުން އަޅުގަނޑު މަރުވިޔަ ނުދެއްވާ. އަޅުގަނޑަށް މަނިކުފާނުގެ އެހީތެރިކަން ދެއްވާ. އަޅުގަނޑަށް މަނިކުފާނުގެ ދީލަތިކަމުގެ މިންވަރެއް ދެއްވާ. ކަލާގެ ފިތުރަތުގެ ގެއަކީ ތީ. ކަލާ ބޭނުމެއްލެއްވޭ ކަލާގެ ޒަމީރާ ދިމާ އިދިކޮޅު ހައްދަވަން. އަޅުގަނޑު މި ހުރިހާ ކަމެއް މަނިކުފާނަށްޓަކާ ކުރީ. މި ހުރިހާ ޤުރުބާނީއެއްވީ އަޅުގަނޑުގެ ތެދުވެރި ޢަމަލުތަކުން. އަޅުގަނޑުގެ ފަތިސްތަކާ ހަވީރުތައް މިކަމަށް ހެކިވާނެ. އަޅުގަނޑު ކަލާއަށް އަޅުކަން ކުރީ އިޚްލާޞްތެރި ހިތަކާގެން. މި ހުރިހާ ކަމެއް އަޅުގަނޑު ކުރީ އަޅުގަނޑުގެ ޢަމަލާ ނިޔަތުން. ނަމަވެސް އަޅުގަނޑުގެ ލޯބި ފާޅެއް ނުކުރަން. އަޅުގަނޑު ވިސްނައިގެން ހުރީ މަނިކުފާނު ފަދަ އިންސާނެއްގެ ކުރިމަތީގަ ލަފުޒުތަކުން ލޯބި ފާޅުކުރުން އެއީ ވަރަށް ދަށްކަމެއް ކަމުގަ. މަނިކުފާނު. މި ހިސާބަށް ގެންގޮސްފަ އަނެއްކާވެސް ފަލްކީ ރޯން ފެށިއޭ. މިހާރު އޭނާ އޭނާގެ ބޯ ބާއްވާލީ އޭނާގެ ކަކުލުގައޭ. އެއާއެކު ގިސްލާން ފެށިއޭ. އާފާގު ޖެހުނު ތަނުން ގުޑާވެސް ނުލައޭ. ހަމަ އެގޮތަށް އިށީނދެ އިނީއޭ. ހީވަނީ އޭނާއަށް ކޮންމެވެސް މީހަކު މެސްމެރިޒަމްގެ ބާރު ހިންގީ ހެންނޭ. އަނެއްކާވެސް ފަލްކީ ކަރުނައިން ފޯވެފައިވާ މޫނު އުފުލާލާފައި ބުނަން ފެށިއޭ. އައްސަވާ، އަޅުގަނޑު މިއަދު އެ ހުރިހާ ކަމަކަށް އިއުތިރާފުވަން. ކަލާ އަޅުގަނޑު ދެރަކޮށްލައްވައިފީމު. ނިކަމެތި އަންހެނަކު ތިމާ ކުރިމަތީގަ އިސްތަށި ޖައްސަވައިފީމު. ކަލާއަކީ ބޮޑު ފަތަހައެއް ހޯއްދަވާފައިވާ ބޮޑު ރަސްކަލަކީ. މަނިކުފާނުގެ ތިޔަ މާތްކަމާ މަތިވެރިކަން މަނިކުފާނަށް އަންގާދޭނެ އެއްޗަކީ މިއަދުވެސް ކޮއްޕާ މިގެއިން އަޅުގަނޑު ނެރެލުން. ހަމައެކަނި ހެދެން އޮތް ގޮތަކީ އެއީ. މިގޭގަ އަޅުގަނޑާ މެދު ނެހެއްދެވޭ ދެރަ ގޮތެއް ނޯންނާނެ. މިހާރު އެފަދަ އެއްވެސް ކަމަކަށް އަޅުގަނޑަކަށް ކުޑަވެސް ހިތާމައެއް ނުލިބޭނެ. އަޅުގަނޑު މިތަނަށް އައީ މިހެން ބުނުމަށް. ކަލާއަށް ނުކުރެވި އޮތް ކަމެއް، ބާކީ އޮތް ކަމެއް ވާނަމަ، އެކަމެއް ވެސް އަޅުގަނޑާ ދޭތެރޭ ކުރައްވާ. އެއަށްފަހު އަޅުގަނޑު ކަލާ ކުރިމައްޗަކަށް ނާންނާނަން. އެކަމަކީ އަނިޔާވެރިކަމުގެ މިސާލެއްގެ ގޮތުން ކުށެއްނެތް އަންހެން ކުއްޖެއްގެ ލޭ ބޯލުން ފަދަ ކަމެއް ކަމުގަ ވިޔަސް ހެޔޮ. ފަލްކީ ގަޑި ބަލާލިއެ. އަނބުރާގެންފައިވާ އޭނާގެ ބޯ އަނެއްކާވެސް ކަކޫމަތީގަ ބާއްވާލި. އާފާގު ވަރަށް ހަމަޖެހުމާއެކު އޭނާ އިންތަނުން ތެދުވެއްޖެ. ހީނލާފިއެ. ދެން ކުރިޔަށް ޖެހިލާ އޭނާގެ ދެއަތުން ފަލްކީގެ ދެއަތްދަނޑީގާ ހިފާ އޭނާޔާ ދިމާޔަށް ކުރިމަތިވާ ގޮތަށް ކޮޅަށް ބެހެއްޓިއެ. ފަލްކީ ރަނގަޅަށް އޭނާގެ ކުރިމައްޗަށް ކޮޅަށް ހުއްޓުމާއެކު، މީހަކު ގަދަ ހިލިހިލާގަނޑަކުން ބަނދެލާ މިސާލުގާ އާފާގުގެ ދެއަތް ފަލްކީގެ އުނަގަނޑުމަތީގާ އަޅުވާލިއެ. ދެން ހާވާލެވިފައިވާ ފަލްކީގެ އިސްތަށިގަނޑުގާ އޭނާގެ ތުންފަތް ޖައްސާލާ ވަރަށް އޯގާވެރިކަމާއެކު މަޑުމަޑުން ބުނެލިއެ. ކަމަނާގެ ހިތުގެ އުދާސްތައް ބޭރުކޮށްލުމަށްޓަކާ އަޅުގަނޑު ވަގުތު ދީފިން. ދެން ހުއްޓާލައްވާ. ދެން އަޅުގަނޑު އެއްޗެކޭ ބުނިޔަ ދެއްވާ. ފަލަކް. ކަމަނާ ފޮނުވާލާފަ އަޅުގަނޑު ވެސް އުޅުނީ ހަމަޖެހިގެނެއް ނޫން. އަޅުގަނޑަށް ވެފާ ހުރި ވަރު ބައްލަވާ. އަޅުގަނޑުގެ ކޮޓަރި ތެރެ ބައްލަވާ. އަޅުގަނޑަށް އޮފީހަކަށް ނުދެވޭ. އެއްވެސް މަސައްކަތެއް ނުކުރެވޭ. އަދި ކާއެތިކޮޅެއް ވެސް ނުމެ ކެވޭ. އަޅުގަނޑަށް ހީކުރެވެނީ އަޅުގަނޑަށް ބޮޑު ބައްޔެއް ޖެހިފަ ހުރި ކަމުގަ. އެ މޮޔަ، އެ ސޭކު އަންހެންކުއްޖާ އަބަދުމެ އަޅުގަނޑުގެ ކައިރީގަ ހުންނަ ކަމުގަ. އަޅުގަނޑު ފަދަ ގަދަ އެ ގަދަފަދަ ފިރިހެނެއް ކަމަނާ މިގޮތުން ހަލާކުކޮށްލެވިދާނެ ކަމަށް އަޅުގަނޑަށް ލަފާކޮށްލެވިފައިވެސް ނެތް. ކަމަނާ މިގެއިން ދިޔުމުން އަޅުގަނޑަށް އެނގުނީ ކަމަނާ ދިޔައީ އަޅުގަނޑުގެ އަމިއްލަކަން ނުވަތަ އަޅުގަނޑުގެ ހިތާ ސިކުނޑީގެ ބާރު ހިއްޕަވައިގެން ކަމުގަ. ދެން އަޅުގަނޑުގެ އަތުގަ އެއްވެސް އެއްޗެއް ނެތް ކަމުގަ. ފަލްކީއަށް ލިބުނު ހައިރާންކަމެއްގެ ބޮޑުކަމާއެކު އޭނާ ރޮއެ ރޮއެ ކަރުނަތައް އޮހޮރި އޮހޮރި އޮތް މޫނު އިސް އުފުލާލިއެ. އަދި ޔަގީން ނުކުރެވުނު ބެލުމަކުން ޝައްކާ ވަހުމުގެ ގޮތުގަ އާފާގާ ދިމާއަށް ބަލާލެވުނެ. ތިޔަފަދަ ޔަގީންކަން ކުޑަ ގޮތެއްގަ އަޅުގަނޑާ ދިމާއަށް ނުބައްލަވާ ފަލަކް. އާފާގު އޭނާގެ މޫނު އަދިވެސް ކައިރިކޮށްލިއެ. އަޅުގަނޑަށް ވެފާ މިހިރަ ވަރާ އަޅުގަނޑުގެ ކޮޓަރީގެ ހާލަތު ބައްލަވާ. ކަމަނާ މިގެއިން ދުރުވީއްސުރެ އަޅުގަނޑު މިގޭގަ އެއްވެސް އެއްޗެއް ނުކަން. އެ މޭޒެއްގެ ދޮށުގަ އަޅުގަނޑު އިންނަނަމަ، ރީތި ޒުވާން އަންހެންކުއްޖަކު އަބަދު އަޅުގަނޑާ ދިމާއަށް ބަލަހައްޓައިގެން އިންނަ މޭޒެއްގެ ދޮށުގަ އެކަނި މާއެކަނި އިނދެގެން ކެވޭނެ ކިހިނަކުންތޯ؟ އަޅުގަނޑުގެ ތަށިން ބަތް ހުސްވެއްޖެނަމަ ބަތް، ރިހަ ހުސްވެއްޖެނަމަ ރިހަ، ސަޓަނި ހުސްވެއްޖެނަމަ ސަޓަނި، ފެން ހުސްވެއްޖެނަމަ ފެން އެކުއްޖާ އަޅައިދޭ. އެކުއްޖާ އަޅުގަނޑާ ދިމާއަށް ބަލަން އިންނައިރު އަޅުގަނޑު އިންނަނީ އުފަލުން ކާލަ ކާލަ. އެކަމަކު، އެފަދަ ކޮންމެ ފަހަރަކު އަޅުގަނޑު މިގެއިން ނުކުމެގެން ދަނީ، އެ ހަނދެއްފަދަ ރީތި ކުއްޖާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުގަ ރައްކާކޮށްފާކަން އެ ކުއްޖާ އެނގޭނެބާ؟ ކަމަނާ ނިކަން އަޅުގަނޑު ގާތު ބުނުއްވަބަލަ. އެފަދަ އުފާވެރިކަމެއް އަޅުގަނޑަށް އެހެން ތާކުން ލިބޭނެތޯ؟ އަޅުގަނޑުގެ އިންތިޒާރުގަ ހިޔަންޏަކަށްވެގެން ދުރުގަ ލެނގިލައިގެން ބޭރު ބަލަހައްޓައިގެން ހުންނަ ކުއްޖާ އަޅުގަނޑުގެ ހިތުން ނެރެ އެއްލާލެވޭނެ ކިހިނެއްތޯ؟ އަޅުގަނޑުގެ ކާރު އަޑުއިވުމާއެކު އެކުއްޖާ ބޭރަށް ނުކުމެގެން އަންނަނީ ފަރުވިފައިވާ މަލެއް ފޮޅިފައިވާ މަލަކަށް ބަދަލުވެގެންދާ މިސާލުގަ. އަޅުގަނޑު އޮފީހުން ގެޔަށް އައުމަށްޓަކާ ހުންނަނީ ކެތްތެރިކަން ކުޑަވެފަ. ރެޔާ ދުވާލު ކިތައް ކިތައް ފަހަރު އަޅުގަނޑުގެ ހިތުތެރޭގަ ކަމަނާގެ ހަނދާންތައް އާކޮށް، ކަމަނާގެ އިހުސާސް ގެނެސްގަންނަ ކަމަށް ކަމަނާ އެނގިލައްވާތޯ؟ ކަމަނާ މިގެއިން ނުކުމެގެން ދިޔުމުން ދެން މި ކޮޓަރީގަ އަޅުގަނޑަކަށް ނުނިދުނު. މި މަޑު ތަންމަތި ވީ ކަށިކުނބުރު ވަލަކަށް. އަޅުގަނޑުގެ ހަނދާނުން އާވެގެން އަންނަނީ މި ތަންމަތީގަ އިށީނދެލައިގެން އަޅުގަނޑާ ދިމާއަށް ބަލަހައްޓައިގެން އިންނަ އަންހެން ކުއްޖާ. އަޅުގަނޑު އެ އަންހެން ކުއްޖާ ގައިދުކޮށްގެން ގެންގުޅުނީ އޭގެ ހައްދެއް ނެތް ދަރަޖައެއްގަ. އެކަމަކު އެ ގައިދު އޭނާ މޮހައެއް ނުލާ، ދެކޮޅެއް ނުހަދާ. އެކަމަކު ކޮންމެ ރެޔަކު އޭނާ ދެލޮލުން އަޅުގަނޑު ގާތު ބުނާ ކަހަލަ، އާފާގު، އަހަރެން ކަލާގެ އުރުތެރެއަށް ލައިދީ. ތިޔަ ފުޅާ މޭގެ ތަނަވަސްކަމުން އަހަންނަށް އަރާމުދީ. މުޅި އުމުރުގަ އަހަރެން ހުންނާނީ ކަލެއަށް ގުރުބާންވުން މަތީގަ. އަޅުގަނޑުގެ އިޝާރާތަކަށް އިންތިޒާރު ކޮށްކޮށް އިން އަޅުގަނޑުގެ ލޮލަށް އެދި އެދި އިން އެ އަންހެން ކުއްޖާ ކުއްލިއަކަށް ދިޔުމުން އަޅުގަނޑުގެ މުޅި ދުނިޔެ ބަރުބާދުވެގެން ދިޔަ. އާފާގު ވަރަށް މަޑުމަޑުން ފަލްކީގެ ބޯ އާފާގުގެ ކޮނޑުގަ ބާއްވާލިއެ. ހީވީ ކުޑަކުއްޖަކު ނިންދަވާލަން ބޭނުންވީ ހެންނެ. އަދި އެ މީރު ވަސްދުވާ އިސްތަށިގަނޑުގަ އިނގިލިތަކުން ފުނާއަޅާލަދެމުން ބުންޏެ. ފަލަކް، ކޮންމެ ފިރިހެނަކުމެ އެމީހާއަށް އެހެން މީހުން އެދުމަށާ، އެމީހާއަށް އެހެން މީހުން އަޅުކަން ކުރުމަށް އެދޭ. ތެދެއް. ފިރިހެނާ ބޭނުންވަނީ އަންހެނުން އިސްދަށަށް ޖެއްސުމަށް ނުވަތަ ގުދުކުރުވުމަށް. އަންހެނުންނަކީ ވެސް އަމިއްލަ ގޮތް ހިފަހައްޓާ ބައެއް. އެކަމަކު، ފިރިހެނުންނަށްވުރެ ބޮޑެއްކޮށެއް ނޫން. މުޅި ދުނިޔޭގަ މާތްކަލާނގެ ހައްދަވާފައިވާހާ އެއްޗެއްގެ ތެރޭގަ އެންމެ ގޮތްދޫނުކުރާ އެއްޗަކީ، އެންމެ ބޮޑު ހަސަދަވެރިޔަކީ ފިރިހެނުން. އަންހެނަކު ދެކެ ލޯބިވަނީނަމަ، އަމިއްލަ އަމިއްލައަށް ގޮތްތައް ރާވާނެ. ކައިވެނި ކުރެވޭއިރަށް ހިތްހަމަޖެހޭނެ. ކުއްޖަކު ލިބޭއިރަށް މުޅި ދުނިޔެ މަތިން ހަނދާން ނެތޭނެ. އެކަމަކު، ފިރިހެނުންނަކީ ލޯބިކުރުމަކުން ހަމަޖެހޭ ބައެއް ނޫން. އަދި ކައިވެންޏެއް ކުރުމަކުން ވެސް ދާއިމީ ހަމަޖެހުމެއް ނުލިބޭނެ. އަދި ކުދިން ލިބުމަކުން ވެސް އެމީހުންނަށް އަރާމެއް ނުލިބޭނެ. ފިރިހެނުންނަކީ ދިރޭ ރަހަފޮދެއް ކަހަލަ ބައެއް. ދިރިއުޅުމުގެ ކޮންމެ ބަދަލެއްގަ ވަރުގަދަ އެދުމަކަށް އިންތިޒާރު ކުރާނެ. އޭނާގެ ދަހިވެތިކަމުން އޭނާ ވަނީ އެއްވެސް މީހަކަށްޓަކާ ހުއްޓި ނުހުރެވޭ މީހަކަށް ވެފަ. އޭނާ ބޭނުންވަނީ މުޅި ދިރިއުޅުމުގަ އޭނާ ސަޖިދަ ކުރުމަށް. އެކަމަކު ކޮންމެ ފަހަރަކު އާ ގޮތަކަށް، އާ އަސަރުތަކަކާއެކުގަ. ކޮންމެ ފަތިހަކު ގުރުބާންވުމަށް އާ މަގެއް އޮންނަންވާނެ. ކޮންމެ ރެޔަކު އަންހެނުން އާ ސިފައެއްގަ ފެންނަންވާނެ. ކޮންމެ ހެނދުނަކު އަންހެނާ އަލުން ދުނިޔެއަށް އުފަންވާން ބޭނުންވާނެ. ފިރިހެނާއަކީ ދަހިވެތި މީހެއް، ހަސަދަވެރިވި މީހެއް. އެހެންކަމުން ކޮންމެ އާ ސޫރަޔަކާ ދިމާއަށް އޭނާ ހުންނަނީ ދުވެ ދުވެ. ހަގީގަތުގަ އޭނާ ހުންނަނީ ޚުދު އޭނާގެ އިޝްޤުގަ ބަނދެވިފަ. އެހެންކަމުން އޭނާ ކަންކަމަށް ނުވަތަ އޭނާގެ އެދުންތަކަށް އެއްވެސް ހައްދެއް ނޯވޭ. ފިރިހެނަކު އަންހެނަކު ދެކެ ލޯބިވާނަމަ، ނުވަތަ އެ އަންހެނަކާ ހެދި މަރުވާނަމަ، ހަގީގަތުގަ އޭނާ އެކުރާހާވެސް ކަމަކީ އެ އަންހެނަކަށް އެގޮތް ދަސްކޮށްދިނުމަށް މަސައްކަތް ކުރަނީ. އޭނާ ބުނަނީ، ކަލޭގެ މުޅި އުމުރުގަ އަހަންނާ މެދު މިގޮތަށް ކަންތައް ކުރަން ވާނެ. އަދި ކަލޭ އަމިއްލައަށް އަހަންނާ ހެދި މަރުދޭން ވާނެ. އަޅުގަނޑު ކަމަނާއާ ކައިވެނީ ގޮތުން ބަނދެވިގެން ހުރެ، ކަމަނާގެ ދަރިދަރިކޮޅަށް މިފަދަ އިޙްސާންތެރި ގޮތެއްގަ ކަންތައް ކުރީ އެހެންވެ. އާފާގު ވާހަކަ ހުއްޓާލިއެ. ދެން ހީލިއެ. އަޅުގަނޑަކީ ވެސް ފިރިހެނެކޭ. އެކަމަކު ތަފާތަކީ އަޅުގަނޑު ތެދުބަހުން ވާހަކަ ދައްކާކަން. ތެދުބަހުން ވާހަކަ ދައްކާ ފިރިހެނުންނަކީ ހިތި ބައެއް. އެކަމަކު އެއީ ރަނގަޅު ބައެއް. އެހެން ނޫންތަ؟ އާފާގު ފަލްކީ ކަންފަތްދޮށުގަ ސިއްރު ސިއްރުން ބުނެލިއެ. އަޅުގަނޑު ވެސް އަޅުގަނޑަށްޓަކާ ސަޖިދަ ކުރުމަށް އެދެން. އަޅުގަނޑަށް ލޯބި ކުރުމަށް އެދެން. އަޅުގަނޑު ކަމަނާ ގާތު ނަންގަތީމެއްނު. ފިރިހެނުން ގަބޫލުވަނީ އެމީހުންނަށްޓަކާ ގުރުބާންވާ އަންހެނުން ދެކެ. އެއީ އަޅުގަނޑު ބުނި ދޮގު ނުވަތަ ތާކުންތާކު ނުޖެހޭ ބަހެއް ނޫން. ޝައްކެއް ނެތް، އަޅުގަނޑު މިވަނީ ކަމަނާއަށްޓަކާ ލެނބިފަ، އަޅުވެތިވެފަ. އެކަމަކު، އަބަދުމެ ހިނގާނީ ހަމަ އެގޮތަށް. ކަމަނާއަށް އަޅުގަނޑު ދަސްކޮށްދިން ގޮތަށް. މަނިކުފާނު ހީކުރައްވާ ގޮތްވެސް އަދިވެސް ބަދަލެއް ނުކުރައްވާ. މިރަސްކަލާނގެ ރަސްކަންފުޅު ގަންދީފަ މި ނަންގަންނަނީ އަޅުގަނޑު މިހިރީ ބަދަލުވެފަ. އަޅުގަނޑު ނޯކަރުން ގާތު ބުނެފަ އޮންނާނީ އަޅުގަނޑުގެ ކޮޓަރިއަށް ނާންނާށޭ. މި އެނދުތަކުގެ ފޮތި ބަދަލު ނުކުރާށޭ. މި ތަންމަތީގަ އަތް ނުލާށޭ. އަޅުގަނޑުގެ އެއްވެސް އެއްޗެއްގަވެސް އަތް ނުލާށޭ. އެއްވެސް ކަމެއްވެސް ނުކުރާށޭ. އެ ހުރިހާ އެއްޗިއްސަކީ ކަމަނާގެ މީރުވަސް އެ އެއްޗެތީގަ ހިފާލާފައިވާ އެއްޗެތި. އެތަކެތި ބަދަލު ކުރާކަށް އަޅުގަނޑު ބޭނުމެއް ނުވޭ. އަޅުގަނޑުގެ ސަބަބުން އެ އަތެއްގަ ލަކުނުތައްލީ އެ އަތުގެ ހަނދާންތަކެއް ނުނެތޭ. އެތަން ހިސާބެއްގެ ދުރުން ވަސްބަލަމުން އެ މީރުވަސް ހިތުތެރޭގަ ފޮރުވަމުން އައި މީރުވަސް އަޅުގަނޑުގެ ހަނދާނުން ކެހިގެނެއް ނުދޭ. އެފަރާތުގެ އެދުމާއެކުވެސް އެ އިސްތަށިގަނޑަށް އުނިކަމެއް ނައި އިސްތަށިގަނޑު މަތިން ހަނދާނެއް ނުނެތޭ. ފަލަކް، ކަލެއަށްޓަކާ ހުވާކުރަން. ކަލެއަށްޓަކާ. ކަލެއާ ނުލާ އަހަރެން އޮތީ ނަރަކައިގަ. މިއަދު ކަލޭ ނައިނަމަ އަހަރެންގެ ހުރިހާ ކަމެއް ނެތިކޮށްލާނެ. އަޅުގަނޑު ހީކޮށްގެން ހުރީ ކަލާ އަޅުގަނޑު ބައްލަވާ ދުރުވާނެ ކަމަށް. އަޅުގަނޑު ޔަގީންކުރީ އަޅުގަނޑު ގެނުވާނެ ކަމަށް. ތިޔަގޮތަށް ދިޔުމާ ތިޔަގޮތަށް ގެނުވުން އެއީ ޕްރޮގްރާމްގަ އޮތް ގޮތެއް ނޫން. ބޭއިޚްތިޔާރުގަ އާފާޤަށް ބުނެވުނެ. ޕްރޮގްރާމެއްތޯ؟ ސިހިގެން ދިޔުމާއެކު ފަލްކީ އިސް އުފުލާލިއެ. އަދި ނުރުހުމާއެކު އާފާޤުގެ އުރުތެރެއިން ނުކުތުމަށް ގަދަ ހެދިއެ. މިހާރަކު ނޫން. އާފާޤު ހީގެންފާ އޭނާގެ ބެއްދުން ބާރުކޮށްލިއެ. އަޅުގަނޑު ގާތު ސާފު ސާފު ބަހުން ބުނުއްވާ. އަޅުގަނޑާ މެދު ކަންތައް ކުރައްވަމުން ގެންނެވީ ކޮންފަދަ ރޭވުމެއްގެ މަތިންތޯ؟ އާދެ. އަންނަ އެހުގަ އިށީންނަ އާދެ. އާފާޤު ފަލްކީގެ އަތުގަ ހިފައިގެން އެނދާ ދިމާއަށް ހިނގައިގެންފިއެ. އަހަރެން އެއްވެސް އެއްޗެއް ނުވެސް ކާތާ އެތައް ދުވަހެއް ވެއްޖެ. ކޮޅަށް ހުރެ ހުރެ ވަރުބަލި ވެއްޖެ. މިތާ އިށީނދެ. އަހަރެން ހުރިހާ ވާހަކައެއް ކިޔާދޭނަން. ނަމަވެސް އެނދުގަ އިށީނުމުގެ ބަދަލުގަ ފަލްކީ ގޮސް އިށީނީ ސޯފާގައި. އޭނާ އިން ގޮތުން ހީވަނީ ހަމަ ދެންމެ ދެންމެ ފިލައިގެން ދާން ތައްޔާރަށް އިންހެންނެ. އަވަހަށް ބުނުއްވާ. އަޅުގަނޑު ސޭކު ހައްދަވައިގެން ގެންގުޅުއްވީ ކީއްވެތޯ؟ އެއީ މާ ޚާއްޞަ ކަމެއް އޮވެގެނެއް ނޫން. ކަމަނާގެ ބައްޕަ އެހުގަ އެއްބަސްވެފަ އޮތީ އެގޮތަށް. އެހެންވީއިރު ޕްރޮގްރާމްގަ އޮތް ގޮތާ ޚިލާފަށް އަޅުގަނޑު ކަންތައް ކުރާނީ ކިހިނެއް؟ އަޅުގަނޑު ދަނީ. މޮޔައެއް. މޮޔައަކަށް ހެދެމުން މި އާދެވުނީ އަމިއްލައަށް. ކަލާ އަބަދުވެސް އަޅުގަނޑުގެ ޖަޒްބާތަކާ މެދު ގޮއްވާ މަލާމަތް ކުރެއްވީމަ. ކަލާއަކީ ކޮން މީހެއްކަން ނުވަތަ ނޫންކަން ދެނެގަތުމުގެ އެއްވެސް ބޭނުމެއް އަޅުގަނޑުގެ ނެތް. އަދި އަޅުގަނޑު ކަލާއަށް ނަންގަންނަން އޮތްހާ އެއްޗަކީ ކަލާގެ ދުނިޔެއިން އަބަދުގެ އަބަދަށްޓަކާ ދަނީއޭ. ކަލާ ކީއްކުރަންތޯ؟ ދުނިޔޭގެ އެއްވެސް ބާރަކަށް އަޅުގަނޑެއް ނުހުއްޓުވޭނެ. އޭނާ ގަޑި ބަލާލިއެ. މިހާރު ފްލައިޓް ފުރާ ގަޑި ޖެހެނީ. ކަލާގެ ދުނިޔެއިން ވަކިވެގެން ދިއުމަށް ކަނޑައެޅި ކަނޑައެޅުން އެއީ ރަނގަޅު ކަނޑައެޅުމެއް ކަމުގަ ވާތީ އަޅުގަނޑު މިހުރީ އުފަލުގަ. ފަލަކް! އާފާޤު އޭނާގެ ހަރުކަށި އަމުރުވެރި ރާގުގަ ބުންޏެ. އަހަރެންގެ ވާހަކަ އަހާލަން ކުޑަ އިރުކޮޅަކު މަޑުކޮށްލަ. ފަލްކީ ހުއްޓިއްޖެ. ކަމަނާގެ މައުލޫމާތަށްޓަކާ ނަންގަންނަން ޖެހެނީ ކަމަނާ ސީޓް ވަނީ ކެންސަލް ވެފަ ކަމުގަ. އިއްޔެ ރޭއްސުރެ. އެކަން ކުރީ ކާކު؟ މި ނިކަމެތި މީހާ. އާފާޤު އޭނާގެ ފުޅާ މޭގަ އަތް ޖައްސާލާފަ ބުންޏެ. އަހަރެން ފުރައިގެން ދާ ވާހަކަ ބުނީ ކާކު؟ ފަލްކީ ކޮޅަށް ހުރެ ރުޅީގެ ރާގުގަ ބުންޏެ. ކަލޭގެ ސުވާލަކީ ތިޔައީތަ؟ އަހަރެން އިހަށްދުވަހު ލަންޑަނަށް ފާއިޒާއަށް ފޯނުކޮށް ވާހަކަ ދައްކައިގެން ކަލޭގެ މުޅި ޕްރޮގްރާމް އޮޅުން ފިލުވައިފިން. ފަލްކީ ބޮލުގަ ބާރަށް ހިފަހައްޓާ ތަޅުވައިގެންފަ އިށީނދެއްޖެ. އަދި ޑޮރޮތީ ކަމަނާއަށް ވިސާ ހޯދާދިން ހުރިހާ ގައުމުތަކެއް ވެސް ކަމަނާ ބޭނުމިއްޔާ ކިޔާދީފާނަން. އާފާޤު، ކަލޭގެ ދެން ފަހެ ކޮންފަދަ ކަމެއް؟ އަހަރެން ގާތުގަ ސާފު ސާފުކޮށް ބުނިއްޔާ ވާނީ ކީއްތަ؟ މިހާރު އޭނާ ފަލްކީއާ ދިމާއަށް އެ ބަލާލި ބަލާލުމުގަ ވަނީ ލޯތްބެއް، އޯގާވެރިކަމެއް، ތެދުވެރި ލޯބީގެ އަސަރުތަކެއް. އެކަމަކު ފަލްކީ މޫނު ކުނިކޮށްލާފަ ގޮސް ސޯފާގަ އިށީނދެއްޖެ. އާފާޤު ތެދުވެގެން ގޮސް ފަލްކީގެ ފަޔާ ދިމާގަ އިށީނދެއްޖެ. މީގެ ކުޑައިރުކޮޅެއް ކުރިން އާފާޤުގެ ފައިގަ ފަލްކީ އޮޅުލައިގަނެގެން އޮތް ގޮތަށޭ. ފަލްކީގެ ކަކޫ މަތީގަ ދަތްދޮޅި އަޅުވާލާފަ ބުންޏެ. މިހާރު ދެން މީ އަހަރެންގެ ފަހަރު. ފަލްކީ ހަމަ އަނގައިންވެސް ނުބުނުމުން އަނެއްކާ އާފާޤު ބުންޏެ. އަހަރެން ލޯބީގެ ޝަކުވާތައް އުފުލާނީ ކަލޭ ފަދައިން ރޮއެރޮއެފައެއް ނޫން. ހީހީފަ. ހުރިހާ ވާހަކައެއް ސާފުކޮށް ކިޔާލަދޭނީއޭވެސް ފަލްކީގެ ހިތަށް އެރިއެ. ނަމަވެސް ހަމަ ނުދެނެހުރި ކަމަށް ހަދާލާފަ އިނީއެ. އެއްފަހަރުގެ ހަނދާން. އާފާޤު ލާނެތް ފާޑަކަށް ފަލްކީގެ ލޮލަށް ބަލާލާފަ ބުނަން ފެށިއެ. ފަލްކީ އާފާޤާ ދިމާއަށް ނުބައި ބެލުމަކުން ބަލާލިއެ. އެމެރިކާއިން ފުރައިގެން ކުރި ދަތުރެއްގަ ކަމަނާގެ ބައްޕަޔާ އަޅުގަނޑު އެކަކުގަ ދަތުރުކުރަން ދިމާވި. އިއްތިފާގުން ތިބެވުނީވެސް ޖެހިޖެހިގެން ހުރި ދެ ސީޓުގަ. އެހެންކަމުން އެކި އެކި ވާހަކަތައް ދެކެވުމުގެ ސިލްސިލާގެ ތެރޭގަ އަހަރެންނަށް އެނގުނީ ކަމަނާގެ ބައްޕަޔާ އަޅުގަނޑު ބައްޕަޔަކީ ކޮންމެވެސް ޒަމާނެއްގަ ވަރަށް ގާތް ދެ ރަހުމަތްތެރިންކަން. އަހަންނާ ދޭތެރޭ ކަމަނާގެ ބައްޕަގެ ހިތުގަ އަސަރުތަކެއް އުފެދުނު ކަމެއް ނުވަތަ ނޫން ކަމެއް ދެނެވޮޑިގެން ވާނީ މާތްރަސްކަލާނގެ. ކޮންމެއަކަސް ކަމަނާގެ ބައްޕަޔާ މެދު އަހަންނަށް ބެލުނީ ގަބޫލު ލޮލަކުން. އެކުއެކުގަ ދަތުރުކުރުމުގަ ދެކެވެމުން ދިޔަ ވާހަކަތަކުގަ އެކަކު އަނެކަކަށް ފަރުދާ ކެހެމުން ގޮސް، ކަމަނާގެ ބައްޕަގެ ގޭތެރޭގެ ދިރިއުޅުމާ ބެހޭ ގޮތުން ވެސް ހުރިހާ ވާހަކައެއް ކިޔާދެއްވި. ހަމަ އެފަދައިން އޭނާގެ ހުރީ އެންމެ އަންހެން ދަރިފުޅެއް ކަމާ، މަންމަގެ ގޯސް ތަރުބިއްޔަތުގެ ސަބަބުން އެ އަންހެން ދަރިފުޅު ވަނީ ހަލާކުވެފާ ކަމުގަ ވެސް ބުނުއްވި. އަދި ބައްޕަ އެދެނީ އެ ދަރިފުޅު ރަނގަޅު މާތް މީހަކާ ކައިވެނީގެ ގޮތުން ގުޅުވުން ކަމުގަ ވެސް ބުނުއްވި. އެކަމަކު، އެއްވެސް ރަނގަޅު ތަރުބިއްޔަތެއް ނެތް، އުޅުމެއް ނެތް ކުއްޖަކު މީހަކާ ހަވާލުކުރުމަށް ބިރުގަންނަ ވާހަކަ ވެސް ބުނުއްވި. ކަމަނާގެ ބައްޕަގެ އެ ވާހަކަތަކުން އަހަންނަށް ވަރަށް ވަރުގަދަ އަސަރެއް ކުރި. އެއްވެސް ބައްޕައެއްގެ ދުލުން އެފަދަ ތެދުވެރި، އެކަމަކު އެމީހަކު ލަދުގަންނަން ޖެހޭ ވާހަކައެއް ދުވަހަކުވެސް އަހަރެން ނާހަން. އެހެންކަމުން ކަމަނާގެ ބައްޕަޔާ މެދު އަހަރެން ދުށީ ވަރަށް ބޮޑަށް އަނިޔާ ލިބިފާވާ، އަދި އެ އަނިޔާ ލިބެމުންދާ މާތް އިންސާނެއް ކަމުގަ. އެހެންކަމުން، ޕާކިސްތާނަށް ހަމަ އާދެވުމާއެކު އޭނާ ގެޔަށް ދާނެ ކަމާ، އޭނާ އެ ދެއްކެވި ވާހަކަޔާ މެދު އަހަންނަށް އެއްވެސް އެހީއެއް ވެވެން އޮތްނަމަ ވެދޭނެ ކަމުގަ އަހަރެން ވައުދުވިން. ލާހޫރަށް އައުމާއެކު އޭނާޔާ ބައްދަލުކުރުމަށް އޭނާ ގެޔަށް ދިޔައިން. އިއްތިފާގުން ހަމަ އެދުވަހު އަހަންނަށް ވެސް ކަމަނާ ފެނުނު. ކަމަނާއަށް އެކަން ނޯޓު ކުރެވުނު ކަމެއް އަހަންނަކަށް ނޭނގެ. އެންމެ ފުރަތަމަ ބަލާލުމާއެކު ވެސް އެ އަންހެން ކުއްޖާ އަހަރެންގެ ހިތް ހަލާކުކޮށްލިކަން އެއީ ޤުދުރަތުގެ ރޭވުން ނޫން ކަމެއް ވެސް ނޭނގެ. ކަމަނާގެ ބައްޕަގެ ވާހަކަތައް އަހަރެންގެ ހަނދާނުން ކެހިގެނެއް ނުދޭ. ކޮންމެ ގޮތަކަށް އެކަން ވީ ނަމަވެސް، ކަމަނާ އަމިއްލައަށް އަހަރެންގެ ދަލުގަ ޖެހުމަށް ކުރިމަތިލީކަން އެއީ އަހަރެންގެ ނަސީބު ރަނގަޅުކަން ކަމުގަ ނޫނީ ނުވާނެ. އަހަރެންނަށް ފެނުނު ގޮތުން އަހަރެން ގަސްތުކުރި ގޮތް ކަމަނާގެ ބައްޕަ ގާތު ބުނުމުން އޭނާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ބުނުއްވީ އަހަރެންގެ އެ އެދުން ދޫކޮށްލުމަށް. އަދި ބުނުއްވީ، ކަލެއަކީ ވަރަށް މާތް ރަނގަޅު ކުއްޖެކޭ. ކަލެއަށް އޮޅުވާލާ ލަނޑެއް ދިނުމަކަށް އަހަރެން ބޭނުމެއް ނުވޭ. ސާފު ސާފުކޮށް އަހަރެން ބުނާނީ، އަހަރެންގެ އަންހެން ދަރިފުޅުގެ ކިބައިން ކަލެއަށް އުފާވެރި ގޮތްތަކެއް ނުލިބޭނެ. އެކަމަކު އަހަރެން ބައްޕަ އެއްބަސް ކުރުވިން. އަދި ބައްޕަގެ ކިބައިން ވައުދު ކުރުވިން، ވީހާ އަވަހަކަށް ކައިވެނި ކުރުމަށް. އަދި އެ އަންހެން ކުއްޖާ މަގަށް އަޅުވާލާނަމޭ ވެސް ބުނިން. އެހެންވެ، އެގޮތް މިގޮތުން ގޮސް ކައިވެނި ކުރީ. އަދި، އަދި އޭގެ ފަހުން ހިނގި ހުރިހާ ކަމެއް ހިނގީ ކަލާގެ ރޭވުމުގެ މަތިންތޯ؟ ލައްބަ، ކަމަނާ. އަދި ބައްޕަ އެހާ ގިނަ ދުވަހަށް ރަށުން ބޭރަށް ދުރުވީ؟ ހަމަ މުޅިން ތެދު. އެންމެ މަދުވެގެން 6 މަސް ދުވަހަށް ރަށުން ބޭރަށް ދިޔުމަށް ކަމަނާ ބައްޕަ ގާތު ބުނީ އަހަރެން. އަދި މަންމަޔޯ؟ އާ، މާތްކަލާނގެ ރުއްސެވީތީ ކަމަނާގެ މަންމަގެ ބޮލުގަ ސިކުނޑި އޮންނަންވީ ތާނގަ އޮތީ ހުސް ޖާގައެއް. މަންމަ މި ރޭވުމުގަ ބައިވެރިއެއް ނުކުރަން. ކާވެންޏަށް ފަހުގަ އަހަރެން ވަރަށް ރަނގަޅަށް މަންމަ ގޯންޏަށްލިން. އެހެން ކަމުގަ ވިޔަސް މަންމަގެ ސޭކުކަމުން ނުރައްކާ ކަންތައްތަކާ ވެސް ކުރިމަތިލާން ޖެހުނު. ކަމަނާގެ ބައްޕަ ގާތު އަހަރެން ބުނެފަ އޮންނާނީ ކަމަނާގެ މަންމަގެ ހިޔަނި ވެސް ކަމަނާ އެޅުނަ ނުދިނުމަށް. ބައްޕަ އެހާ ބޮޑު ޚަރަދެއް ކޮށްގެން މަންމަ ގޮވައިގެން ދިޔައީ އެހެންވެ. ކަލާ އަހަންނަށް ފަލަކް މިހެން ނުކިޔުއްވާތި. ދެން ކިޔަނީ ކީކޭތަ؟ ކަލާ ފަލަކުއޭ ގޮވާލެއްވުމުން އަޅުގަނޑަށް ހީވަނީ ފަޒާގެ ތެރޭގަ އުދުހިލާފަ ދެވޭހެން. އޭގެ ކުރިން އެއްވެސް މީހަކު އެގޮތަކަށް އަޅުގަނޑަކަށް ނުގޮވާ. އެހެންވީރު ކުރިން އެކަން ހާމަނުކުރީ ކީއްވެ؟ ހާމަކުރާނީ ކޮންކޮން ކަންތަކެއްތޯ؟ އަދި ކޮން ގޮތަކަށްތޯ؟ އަބަދު މަނިކުފާނު ހުންނަވަނީ ފުރޭތައެއްހެން ފުފިފަ ވިއްޔަ. ފަލްކީ ތެދުވެއްޖެ. އާފާގުވެސް ތެދުވެއްޖެ. ކޮށްފައިވާ އަސަރެއްގެ ގަދަކަމުން ފަލްކީ ހުރީ ތުރުތުރު އަޅައަޅައޭ. އާފާގުގެ ބެލުން ފަލްކީގެ މޫނުން ކެހިގެނެއް ނުދޭ. ފަލްކީ ތުރުތުރު އަޅައަޅާ އޮތް ތުންފަތް ކޮންޓްރޯލް ކުރަމުން ބުނެލިއޭ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެ ވާހަކައެއް ބުނަން އުޅުނު ކަމަށްވިޔަސް، މަނިކުފާނު އެމެރިކާއިން ގެންނެވި ހިތެއްގެ ސިފައިގައި އޮތް ޑައިމަންޑް ސެޓް އަޅުގަނޑަށް ނުދެއްވީ ކީއްވެތޯއޭ ނަމެއް ނުގަނެވުނު. އެ ބާއްވާފައި އޮތީ މިދުވަހަށްޓަކާ. އާފާގުގެ ނޭވާ ފަލްކީގެ ތުންފަތުގާ ބީހިލާ ހިސާބަށް އާފާގުގެ މޫނު ކައިރިކޮށްލިއެ. އަހަރެން މިހުރީ ވަރަށް ބޮޑަށް ދަރަނިވެރިވެފަ. އެ އަހަރެން ބާއްވާފައި އޮތީ ހަމައެކަނި މި ދުވަހަށް. އާފާގުގެ އަޑު ކުރެހި ސިއްރު ވާހަކައަށް ބަދަލުވެއްޖެ. އޭނާގެ މޫނުމަތީގާ މިހާރު ވަނީ މުޅިން އާ ރީތި އަލިކަމެކެ. ފަލްކީ ޖެހިލުންވެލުމާއެކު ދެފިޔަވަޅެއް ފަހަތަށް އެޅިއެ. އާފާގު ދެފިޔަވަޅު ކުރިޔަށް ޖެހިލިއެ. ފަލަކް، ކަލޭ އެފަދަ މީހެއްގެ ހާލާމެދު ވިސްނާލަބަލަ. އެމީހަކު އޭނާގެ ލޯބީގެ ކައިވެނި ކުރުމަށްފަހު، އެކަމަކު އޭނާ ހިފަހައްޓަން ޖެހޭ ގޮތުގަ ހިފަހައްޓާގެން ހުރި އޭނާގެ އާ ކައިވެނި ރޭގެ އަމިއްލަ އަތުން ބަރުބާދުކޮށްލި. ކޮންމެ ހިނދުކޮޅެއްގަ، ކޮންމެ ވަގުތެއްގަ އަމިއްލަ އުފާތަކާ އެދުންތައް ދޫކޮށްލި. ކޮންމެ ގޮތެއްގަވެސް ފިރިހެނުންނާ އަންހެނުންނަކީ ޖަޒުބާތުގަ ތަފާތު ބައެއް. ކަމަނާ މިހާރު އެނގޭނެ ކަމަނާޔާއެކުގަ އަހަރެން ކަޑައްތު ކުރީ ކޮންފަދަ ދަތި ތަޖުރިބާތަކެއްކަން. ފަލަކް، ކަލެޔާ އަހަރެންގެ ގުރުބާންތަކުގެ ނަތީޖާއަކީ ނުވަތަ ކާމިޔާބީއަކީ އަހަރެން މިއަދު އަހަރެންގެ ލޯބިވެރިޔާ މި ދެކެނީ ލޯބިވެރިޔަކު ދެކެންވީ ގޮތުގަ ކަމުގަ ވުން. ނިކަން ކަމަނާ ބުނެބަލަ. ކަލޭ އެހަށްވުރެ މިހާރު ކިހާ ރީތި. އެހަށްވުރެ ކިހާ ޗާލުވެއްޖެ. އެހެން ނޫންތަ؟ އާފާގަށް ކޮށްފައިވާ އަސަރާއެކު ފަލްކީގެ ދަތްދޮޅީގާ ހިފާ މައްޗަށް އުފުލާލަމުން ބަލާލިއިރު ފަލްކީ ރޮނީއޭ. ނަމަވެސް މިހާރު އެ ކަރުނައަކާ ވަނީ ވޭނީ އަސަރެއް ނޫނޭ. އެއީ އުފާވެރިކަމުގެ ކަރުނައެއް. ފަތަހައާ ކާމިޔާބުގެ ކަރުނައެއް. ޝުކުރު ކުރުމުގެ ކަރުނައެއް. ފޮނި ކަރުނައެއް. ފަލްކީ ކުއްލިއަކަށް އަމިއްލައަށް ފޮޅުވިގެންފާ އާފާގުގެ ފައިތިލަޔާ ދިމާއަށް ގުދުވިއޭ. އޭނާ ބޭނުންވީ އޭނާގެ ބޯ އާފާގުގެ ފައިތިލަ މަތީގާ ބާއްވާލުމަށޭ. އާފާގު އަވަސް އަވަހަށް ގުދުވެލާފާ އޭނާ ނަގާފިއޭ. އަދި ކީއްތަ ދެއަތުން ބައްދާލިއޭ. ފަލަކް، މިހާރު ކަމަނާގެ ޖާގަޔަކީ އަހަރެންގެ ފައިތިލައެއް ނޫން. އޭނާ އޭނާގެ ހިތާ އަދިވެސް ކައިރިކޮށްލިއޭ. އަހަރެން ކަލޭ ބާއްވާނެ މިތާނގަ، މި ހިތުގެ ތެރޭގަ. ނަމަވެސް މިހާރު އަދަބެއްގެ ގޮތުގައެއް ނޫން. ވޭތުވެދިޔަ ލޯބީގެ ދަރަނި އަދާކުރުމަށްޓަކާ. އާފާގު ފަލްކީގެ މޫނު އޭނާ ދިމާއަށް އަނބުރާލިއޭ. ކޮންމެސް އެއްޗެކޭ ބުނޭ. ފަލަކް، ކޮންމެސް އެއްޗެކޭ ބުނޭ. އޯ އާފޯ، ކަލޭމެން އެންމެން ގުޅިގެން ތިޔަ ރޭވި ކިހާ ރީތި ކެހިވެރި ރޭވުމެއްދޯ. އަހަރެންގެ ދެ ދުނިޔެ. ދެން އޭނާއަށް އެއްޗެކޭ ބުނެވޭ ގޮތެއް ނުވިއޭ. އެއީ އޭނާ އެއްޗެކޭ ބުނެލާނެ ދަނޑިވަޅެއްވެސް އާފާގު ނުދިނީތީއޭ. އަދި މިހިސާބުން މި ރީތި ވާހަކަ ފޮނިކަރުނަ ނިމުމަކަށްވެސް އައީ. އަންނަ ހަފްތާގަ އާ ވާހަކަޔަކާއެކު ތިޔަބޭފުޅުންނާ ބައްދަލުވުމަށް ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.